আলা। দেখো, কইলাম একবার গিয়া বারইতাম। কই যে গেল গুলাম বাচ্চা? এ আলা! আলা! জি চাচা। জি চাচা। কই আছলে? গরুরে ঘাস খাওয়ানিত আছলাম বা। হে, গরুরে খাবাইরে না তুই খাইরে, ইখান কিলা বুঝতাম? আমি খাইতাম কেনে বা চাচা? আমি কিতা গরু নি? না, না, তুই গরু নায়, তুই অইলে পাঠা। ইলা কইবা না চাচা, আমার একটা ইজ্জত আছে না নি? ওরে আমার ইত্তজ আলা রে, তার কি ইত্তজ আলা আইছইন দেখো। চাচা, ইখান ইত্তজ না, ইজ্জত। দূর বেটা, ইতা হকলতা এক কত। তুই তো আমার ইখানে লাগতো নায়। অখন গরুরে ঘাস খাওয়ান শেষ নি? ওই, তুরা রইছে। তে ইখানো বইয়া আমার লগে প্রেম লাগাইছত কেনে? দৌড় মারি ঘাস দিয়া আগি যা, বারইতাম। যাইরাম। ওই গো, আমার প্রাণের সখিনা। ও সখিনা, এক গ্লাস পানি লই আও। তবুর আলীর তাফাল দেখাই দিতাম। মোহন মেম্বারর দিন শেষ, আর তবুর আলীর মেম্বারর দিন আর। পানি আনতে নি? দাও, আবার দাও। অত সময় লাগে নি পানি এক গ্লাস লই আইতে? আর এই ওই যে উবাই যাচ্ছে, কোন রাখে? আহ, পানি ওইটা মিঠা লাগে। দাও, এই। তুমি অখন কই বারইরায়? খুব গুরুত্বপূর্ণ একজন মেহমান আইরা, তানরে আগুয়াই গিয়া লই আই। মেহমান? কে? নাম কিতা? তাইনর নাম গিট্টু মিয়া। ও ফুক পাড়ার ওই জুয়াখুর গিট্টু মিয়া নি? এই গুলাম বাচ্চা, তোরে না করছি অততা মাততে না। ইয়ারে, জুয়াখুর গাঞ্জাখুর, ইগুর লগে আবার তোমার কিতা সম্পর্ক? ইতা তুমি বুঝতায় নায়, পরানের সকিনা বেগম। আর মেম্বারির মাঠ গরম করতে অইলে ইতা কিছু রাখা লাগে। আর গিট্টু মিয়া অইলো গি বালা মানুষ। অয়, রতনে রতন চিনে। কিতা কইলে? না, কইছি, চলইন, হেমান লই আই। ও মে গুলাম বাচ্চা, হেমান নায়, মেহমান, মেহমান। সকিনা বেগম, আমার ফুরি ময়না কই? তাই তো কলেজো গেছে। ও মে, আও, অখন আমরা যাই। আও। বুঝলাম না, হঠাৎ করি তফুর আলীয়ে তলব। ফুরি কিতা আজকেও দিলাইতো না কিতা? বুঝার না। ওদিকে আবার আজকে জুয়ার দানর অবস্থা কিতা যে খেলতাম পারলাম না। কিতার লাগি যে আমারে অনো খাড়া করলো, তফুর আলীও আর না। ই তো তফুর আলীর ফুরির লাখান লাগে। ময়নাও মনে হয়। যাই, কান্দাত যাই। ময়না নি গো? কে? আপনে আমার নাম জানলা কিলা? আর আপনে কে? আমার নাম গিট্টু মিয়া। করাত আইছি তুমারে বিয়া। মানে কিতা? মানে একদম পরিষ্কার, তুমি আমার, আমি তুমার। আপনে কিতা কইতে চাইরা? তুমার আব্বা তফুর আলী চাচা আমারে ইনো আনাইছইন, তুমার লগে বিয়া দিতা করি আমারে প্রস্তাবও দিছইন। আমি তুমারে আগেও দেখছি, আমার পছন্দ লাগছে, রাজি অই গেছি। আমি আপনারে বিয়া করতাম না, আর আমি আরেকজনরে বালা পাই। ইতা অউ বয়সে একটু একটু প্রেম প্রীতি অইবো, বিয়ার বাদে না করলে অইছে। আগেও কইছি আপনারে আমি, আমি আপনারে বিয়া করতাম না, মনে রাখিয়েন। এ ময়না, ময়না, কই যাও? গেল গি নি আমার ময়না পাখি? যাউক, আগে বিয়াটা অই যাউক, বাদে বুঝবো নে গিট্টু মিয়া কি চিজ। যাও গি গো ময়না সুন্দরী, যাও। আসসালামু আলাইকুম মেম্বার চাচা। ওয়ালাইকুম আসসালাম। বালা নি রে বাবা? জি চাচা, বালা আছি। কিতা রে তফুর আলী, কই রওয়ানা দিলে? আমরা হেমানরে আগুয়াই আনা দিরাম চাচা। হেমান? ও মে গুলামর বাচ্চা, মুখ বন্ধ কর। উত্তালা মারিছি। হুন মখন, তুই গাঁওর মেম্বার, মেম্বারর লাখান থাকিস, এর চেয়ে বেশি কিচ্ছু বুঝাত যাইও না। আমি আবার কিতা করলাম? অউ যে জিকা করলে কই যাইতাম, তুই কেনে জিকা করতে? আমি না তে কে জিগাইতো? আমি অইলাম গাঁওর মেম্বার। ইতা মেম্বারি আমার লগে দেখাইও না, সামনে ইলেকশন, কিলা মেম্বার অউ দেখাইমু। কেনে? তুই আবার খাড়াইতে না কিতা? অয়, অয়, খাড়ইমু। আর তফুর আলীও মেম্বার অইবা, ইখান মনো রাখিও, বাইল্য বন্ধু মিস্টার মখন মিয়া। আয় আলাল, আয়। আয় রে তফুর আলী, তোর তাফালিং আর গেল না। আমার লগে বুটে আটতে আটতে তুই পাগল অই গেছস। ব্রাদার ইমন মিয়া, কড়াকড়ি একটা রং চা দেও, সুগার একটু বলাইয়া দিও। কিতা কইলায় বা, গিট্টু মিয়া? কইলাম নু, গিট্টু মিয়া এক কথা দুইবার কয় না। কিতা? গিট্টু মিয়া এক কথা দুইবার কয় না। অউ নু এক কথা দুইবার কইলায়। অত মাত কিতা? চা দেও। দিয়ার রে বাবা। চিনিও তো কম কেনে? আরো দেও। 5 টেকার চার মাঝে 10 টেকার চিনিও দিলাইলাম, অখন কইরায় আবার চিনি দিতাম। ইয়ে, তোর সুর বাড়ি গেল দেখি। চিনস নি আমি কে? আমি গিট্টু মিয়া, বউত বড় বড় জাগাত আমার যোগাযোগ। ই তুমি যে চাও, তুমার গেছে আমি আর চা বেচিয়ার না রে বাবা। এই, আমারে চিনস নি? আমি কে? আমি তোর দোকানে সবতা খাইয়া দিমু। আরে বাবা, কিতা অইছে? কিতা অইছে? হ্যাঁ? কিতা অইছে? তফুর আলী চাচা, আমি কিন্তু অপমানিত অইছি। তারে আমি দেখিয়া ছাড়মু। তে অত সময় কিতা চোখ বন্ধ করি আছলানি? চুপ থাক তুই। এ বেটা ইমন, গিট্টু মিয়া আমার মেহমান বেটা। হুনো রে বা তফুর আলী চাচা, আপনার মেহমান অউক আর হেমান অউক, গিট্টু কিন্তু মানুষ সুবিধার নায়। আমার লাগা বাড়ি থাকে হে, তারে আমি বালা করিউ চিনি। এই, তুই কিতা কইতেছ রে? ও বেটা, বাবা। হ্যাঁ? আইও রে বাবা। ইনো কাম নাই, মাথা গরম করিও না। আইও, বাড়িত যাই আগে। এ বেটা, আলাল, ও তার বিল চার কত অইছে দিয়া, আর বাজার করি বাড়িত তাড়াতাড়ি লইয়া আও। যাও, যাও। জি, আচ্ছা। এ আলাল, তফুর চাচায় ই জুয়াকুরিগুরে কই থাকি মিলাইলা? কথায় আছে না নি বা, রতনে রতন চিনে, আর ইবায় তফুর আলীয়ে চিনলা গিট্টু। হিখান ঠিকউ কইছস। আচ্ছা, আমার বিল দেওয়া লাগতো নায়, তুই অখন যাগি, আর বিল ইটা তুই রাখিলাইস। ইমন ভাই, তুমি খুব বালা রে বা। তে যাইগি, দেরি করলে আবার বেটা চিল্লানি শুরু করবো। ওই, তে যাও রে ভাই। যাই। আহারে আলাল, এক সময় অউ তফুর আলীয়ে তুমরার বাড়িত গরু রাখতো। তোর মা বাপ মরা বাদে অউ তফুর আলী সিস্টেম করিয়া তোর সব সম্পত্তি দখল করলো, তোরে বানাইলো তার চামচা। আহারে নিয়তি। তফুর আলী চাচা, অনো একটু খাড়াউক্কা। ও বাবা গিট্টু। ও চাচা, আপনে তো জানইন আমার বড় বড় জাগাত যোগাযোগ, আর আমার পাওয়ার সম্পর্কেও আপনে জানইন। জানি করি রে বাবা, তুমারে আনছি, তুমি আওয়ায় আমার একটু পাওয়ার বাড়িল। ও চাচা, আপনেও তো পাওয়ার দি কিতা করতা, আপনার টেকা পয়সা আছে, পাওয়ার তো অখানউ। লাভ নাই রে বাবা, ইতা প্রচুর টেকা পয়সা খুয়াইছি, কিন্তু মেম্বার অইতাম পারছি না। অউ মখনর গেছে তিনবার ভোটো হারছি, ইবার আর ছাড় দেওয়া যাইতো নায়। যে কুনু কিছুর বিনিময়ে তফুর আলী মেম্বার অইতো ইবার। আর ইখান তুমি লগে থাকলে আমার দ্বারা সম্ভব। ইখান অবশ্য ঠিক। ই জীবনে কত মেম্বার চেয়ারম্যান আমি গিট্টু মিয়া বানাইলাম। এর লাগিউ তো কইছি, তুমি আমার লগে থাকতায়। তা বুঝলাম, কিন্তু ইখানো আমার লাভটা কিতা? আরে বাবা, আমার ফুরি ময়নারে দেখছো না নি? তাইরে তুমার কাছে বিয়া দিয়া দামান বানাইমু। আর ইখান তো আমি তুমারে আগেউ কইলাম। ইখান তো আপনে কইছইন। ও বা, দামান অইগেলে আমার জিনিস, ইতা তো তুমার হক্কলতা। আমি তো অখানউ চাইরাম মিস্টার তফুর আলী চাচা। কিতা ভাবরায় বা, বাবা গিট্টু? কুনতা না চাচা, আমি তো আগেউ ইখান অ্যাকসেপ্ট করছি। বিয়া করি ময়নারে আমার বাড়িত নিতাম করিও তো আইলাম। অয়, অয়, তে অখন বাড়িত যাইগি। আউক্কা, আউক্কা তফুর আলী চাচা, আমার আব্বা। আলা, কই যাইরা? বাজারেদি যাইরাম। তুমি কই যাও? কলেজো নু গেছলায়? কলেজো গেছলাম, কিন্তু ক্লাস অইছে না। অউ বাড়িত যাইরাম। ও আচ্ছা, তে যাও। আলাল, হুনো। ও। আলাল, আমরার বাড়িত কিতা কেউ আইছইন নি? অয়, অউ যে ফুবপাড়ার জুয়াখুর গিট্টু। আব্বায় বলে অউ বেটার লগে আমারে বিয়া দিলাইতা। ই কিতা কও? তুমারে কে কইছে ইতা? না, অউ বেটায় রাস্তাত পাইয়া মাতাইছলো আমারে। দেখো, বিয়া করো। মানে কিতা আলাল? তুমি কিতা আমারে ভালা পাও না নি? আর আমি তুমারে ছাড়া অন্য কেউরে বিয়া করতাম না। হুনো ময়না, আমি এতিম ফুয়া, তুমরার বাড়ির কামলা, আর তুমার বাবার হিসাবে গুলাম বাইচ্চা। তো কিতা অইলো? তুমি কিতা মানুষ না নি? আমি মানুষ, কিন্তু মানুষ না। আমি অইলাম এতিম, কামলা ফুয়া। আলাল, আমি কুন্তা জানি না। আও আমরা যাইগি চাচা ভাই। ইতা অয় না ময়না, আমার নিজরও কুনু জাগা নাই তুমরার বাড়িত থাকি। আর তুমারে লইয়া যাইমু কই? কিতা করতাম আমি? আল্লার দুনিয়াত জাগার কুনু অভাব নাই। আও আমরা যাইগি। আর দেখবায় আল্লায় ঠিক একটা না একটা পথ বার করিয়া দিবা। আচ্ছা, তুমি বাড়িত যাও আগে, চাচির লগে গিয়া সবতা মাতো, তাইন তো আমরার সবতা জানইন। আর হুনো, আমিও আইরাম বাজার লইয়া। আচ্ছা, তাড়াতাড়ি আইও, আর আমি আম্মার লগে গিয়া মাতরাম। আচ্ছা, ঠিক আছে। এরে গো, ব্যাপারটা আরেকটু ভাবলে অয় না নি? কুন ব্যাপারে? অউ যে কইরা, জুয়াখুর বেটার লগে ময়নারে বিয়া দিলাইতা। ইতা বউততা ভাবছি, ভাবাভাবির আর কুন্তা নাই। এরে, বেটায় গিয়া বুলে জুয়া খেলায়। এরে হুনো, ইতা জুয়ান বেটাইন্তে কিছু কিছু খেলবা মাঝে মাঝে, ইতা বিয়ার বাদে ঠিক অইযিবো। অতার লাগি কিতা একমাত্র ফুড়িগুতারে অউ জুয়াখুর বেটার গেছে বিয়া দিলাইতায় নি? যেছাতা করো, হে যুদি আমার লগে থাকে, তে আমারে মেম্বার অওয়াত কেউ আটকাইতো পারতো নায়। এরে, ইলান মেম্বার অইতে পারতায় নায়। মেম্বার অইতে গেলে মখন মিয়ার লাখান গাঁওর মাইনষর উপকার করা লাগবো। তুমি কিতা কইতা চাইরায়? আমি কিতা কেউর উপকার করি না নি? না, করো না তো। এই, ময়নার মা মরা বাদে তোরে কেনে বিয়া করছি? তুমরার ঘরর অভাব দেখিয়া আর খারাপ অবস্থা দেখিয়া দয়া দেখাইছি। না, তুমি দয়া দেখাইছো না, অভাবর সুযোগ নিয়া তুমি আমারে বিয়া করছো। সকিনা, কিতা কইতা চাইরায় তুমি? এরে হুনো, ময়না আমার নিজর ফুড়ি না অইলেও তাইরে আমি নিজর ফুড়ির লাখান আগলাইয়া রাখছি। তাইর কুনু ক্ষতি অউক, ইখান মা অইয়া আমি চাইতাম নায়। তোর চাওয়া দি আমার কুন্তা আয় যায় না। আমি যেখান কইছি, অখান অইবো। তফুর আলীর তাফালিং দেখো, আমিও দেখাইমু। যাও রে বাবা, আমার ফুড়িগুতারে দেখিয়া রাখিও। আম্মা। এও। কান্দিস না গো মাই। তারা যে কুনু সময় আইবা। আমার লাগি দোয়া করিও। বুঝলায় তো বাবা গিট্টু, আমার সম্পত্তির অর্ধেক তুমার নামে দিলাইলাম, আর আমার ফুড়িগুতারে বাদ দেখিয়া রাখিও। আর তুমি ইলেকশনর এক মাস আগে আইবায়। জি আব্বা, আপনে ইতা লইয়া কুনু চিন্তা করবা না, আমি এক মাস আগেউ আইমু। আচ্ছা, তে আটো, আমরা ওকে আগে দিয়া আগুয়াই। জি। এই গুলাম বাচ্চা, আমার ফুড়িরে লইয়া কই যাস? আচ্ছা, আচ্ছা। জি না চাচা, ইয়াত ছাড়ার লাগি ধরছি না। গুলাম বাচ্চার মাত হুনো বে, আমি খাবাইয়া ফিন্দাইয়া বড় করলাম, হেই, অউ দিন দেখার লাগি নি বে? আব্বা, তুমি যেছাতা কও, আমি আলালরে ভালা পাই। গুলাম বাচ্চা, ভালা পাওয়া অইবো, আইজ তোরে আমি হিকাইমু, ছাড়। আচ্ছা, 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 গিট্টু মিয়া। এই গুলাম বাচ্চা, তোরে আইজকুর দিন বাদ থাকি যেন আমি ই এলাকাত আর না দেখি। গিট্টু মিয়া, তুমি অগুরে বালাইল্লা ইটা দিয়া উয়ারে কুনু ফালাইয়া থইয়াও, আমি লইয়া যাইরাম। আর তুমি আইজু ফুড়িরে আইজু বিয়া করি লইয়া যাইবা। যাও, যাও আপনে। এই, তুই আমার বউরে বাগাই দিতে, না নি? বউরে বাগাই দিতে, বউরে বাগাই দিতে, বউরে বাগাই দিতে। বউরে বাগাই দিতে, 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 বউরে। ঘর বান্ধিব সখীর সনে, কত আশা ছিল মনে গো, ভাঙিল আদরের জোড়া, ভাঙিল আদরের জোড়া, কি যে গেল হইয়া, জলে রইয়া রইয়া। কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। অন্তরে তুষেরই আগুন জ্বলে রইয়া রইয়া। কিতা অইছে? ইনো ইলা বই রইছো কেনে? শরীর খারাপ লাগের না কিতা? না গো সখিনা, চিন্তা কররাম। এরে, কিতা চিন্তা কররায়? গিট্টুর লগে থাকলে মেম্বার অইযিমু। আর অউ লোভো পড়িয়াউ জুয়াখুরর গেছে ফুড়িগুতা বিয়া দিলাম। আর বিয়া দিয়া আমি সর্বস্বান্ত। জাগা জমিন হকলতা বেচিয়া তারে টেকা দিলাম। আর অউ টেকা দিয়া হে জুয়া খেলায়। অখন থাকার মাঝে রইলো অউ বাড়িখানতো। তারে টেকা দেওয়াও তুমার ঠিক অইছে না। হুনো সখিনা, সবতা বেচিয়া তারে আমি টেকা কিতা এমনে দিছি নি? টেকা না দিলেউ তো আমার ফুড়িগুতারে মারে। সব দোষ অইলো গিয়া রে তুমার। অয়, আমার দোষে আমার ফুড়িগুতায় আইজ কষ্ট পার। যে ফুড়ির উপরে আমি জীবনে আত তুলছি না, আর অউ ফুড়িগুতায় আইজ জামাইর আতর মাইর খাইতে খাইতে তাইর জীবনটা যার। দেখছো নি তুমি, লোভ করলায় তুমি, আর অউ লোভর শাস্তি পাইলো আমরার ফুড়িয়ে। অয় গো সখিনা, অউ সময় যুদি হালালর গেছে দিলাইতাম, তে আইজ ফুড়ি ই কষ্টটা পাইতো না, আর ই জ্বালা যন্ত্রণা, মাইর খার পিটা খার ইতা হুনতাম না। কিতা আর করবায় কও, জীবনে কিতা পাপ কম করছো নি? অয়, আল্লায় আমারে অখন সব শাস্তি দিরা। আচ্ছা, তে এক কাম করো, তুমি মখন ভাইর লগে মিলি যাও, মিলিয়া তান গেছ থাকি একটা পরামর্শ নেও। অয়, ইখান ঠিকউ বালা কথা কইছো। মখন মেম্বার অইছে, কুনুদিন তারে আমি মেম্বার বলিয়া স্বীকার করছি না। আর হে কিন্তু আমার বন্ধু মানুষ, তার লগে আমি বউত ভুল করছি। আগে আমার ভুলটা তার গেছে মাফ চাইতাম আমি। এ আয় না নি রে। আলাল ভাই। আয়, আয়, ভাই, আয়। অতদিন কই আছলায় ভাই? আমি তো অখন টাউনো থাকি, হনো একটা চাকরি কররাম। আখতা ধরি গাঁওর কথা মনো অইলো, ভাবলাম একটু থাকিয়া আই কয়টা দিন। কতদিন বাদে তুমারে দেখিয়া বালা লাগের ভাই। এই, মনার খবর কিতা? তাই বালা নি? তাই তো তুমরার লাগা বাড়ি থাকে জামাই লইয়া। ওই রে বা ভাই, আর কইও না, ময়না আফা শান্তিত নাই। কেনে বে? কিতা অইছে? অউ যে তাইনর জামাই গিট্টু ভাই, খালি জুয়া খেলায়। আর জুয়ার টেকা আনায় তাইনর আব্বার কাছ তনে। আর না দিলেও মারে। ই কিতা? অততা অই যার নি? আমি তো গিয়া মাঝে মধ্যে আখতাই। ময়নারে দেখিয়া রাখিস গো বইন। আর কুনু দরকার অইলে আমারে জানাইস। আচ্ছা, জানাইমুনে। তে তুই যাগি। আচ্ছা, তে যাইরাম গি ভাই। কিতা রে, তফুর আলী, কিতা খবর তোর? বালা নায় রে মেম্বার, তোর গেছে যাইতাম আছলাম। কও চাইন বন্ধু, কিতা দরকার? আগে তোর গেছে মাফ চাই রে মখন, কুনুদিন মেম্বার হিসাবে মানছি না। আমি মেম্বার অইতাম চাইছি, ইখান বুঝছি না যে মেম্বার অইতে অইলে মাইনষর বালা করা লাগে। আমি তো ইতা কুন্তাউ করছি না, খালি সারা জীবন তাফালিংউ করলাম। দূর বেটা, তোর ইতা তাফালিং ছোট থাকি দেখরাম। আমারে মাফ করি দেও বন্ধু। দূর, ইতা বাদ দে। তোর ফুড়ি ময়নার খবর কিতা? বালা নায় রে মোহন। বুঝলে তো সবটা, এখন আমার বাড়িখানতা ছাড়া আর কুন্তাউ নাই, সব গিট্টুরে দিলাইছি, আর হে সব নিয়া জুয়াত ঢালি দিছে। আচ্ছা, দেখি আমি কিতা করা যায়, তুই বাড়িত যা। আচ্ছা বা বন্ধু মোহন মিয়া, না মেম্বার মোহন মিয়া, কুনুদিন তো মেম্বার কইছি না, অখন যেবলা বুঝতাম পারছি মেম্বারও কই দিলাম। তে আর যাইগি, আমার বাজারেদি একটু কাম আছে। আচ্ছা যা। আচ্ছা, আচ্ছা। হায় রে তফুর আলী, সারা জীবনও তাফালিং করিয়া গেলে। এ ময়না, ময়না, এ ময়না, বারে আয়। কিতা অইছে? ইলা ডাকরায় কেনে? কিতা অইছে মানে? তোরে যে কইছলাম, তোর বাপরে কইতে টেকার লাগি, কইছলে নি? তুমারে আর কত দিতা? হকলতা বেচিয়া তুমারে টেকা দিছইন। আর কত দিতা? কই পাইতা আর টেকা? ইতা তো আমি বুঝি না। আমার দরকার টেকা, টেকা। অত টেকা জুয়া খেলায় নষ্ট করলায়। আমার বাপরে শেষ পর্যন্ত তুমি, তুমার মতো বেটা রাস্তাত নামাইলায়। তারপরেও কিতা তুমার শান্তি অয় না নি? হুন ময়না, তুই কিন্তু বেলাইন অই যাইরেগি। আর গিট্টু মিয়ার চান্দি গরম অইগেলে গরম গরম কয়েকটা লইলিবে। ওই, ওটাই তো তুমি বালা পারো। বেটিন্তর শরীলো আত তুলা। তুমার শরম করে না? কাপুরুষ কুনানের। এই, আইজ কিবা গিট্টু মিয়ার যতদিন লাগে অতদিন। আর তোরে, তোরে, এই, ক, ক কইবে নি তোর বাপরে টেকার লাগি? ক। আমি আর পারতাম না। কইছি না তুমারে, আমি আর পারতাম না। তুই পারা লাগবো, টেকা দে আনিয়া। না, দিতাম না, আমি আর পারতাম না, আনিয়া দিতাম। তোরে কইছলাম গিট্টু মিয়ারে জ্বলাইতে না। তোরে কইছলাম গিট্টু মিয়ারে জ্বলাইতে না। তোরে কইছলাম গিট্টু মিয়ারে জ্বলাইতে না। তোরে, তোরে আজকে, তোরে আজকে। কইছলাম গিট্টু মিয়ারে জ্বলাইতে না। জ্বলাইতে না গিট্টু মিয়ারে। ওই শেষ, ওই শেষ, ওই শেষ, ওই শেষ। ও ময়না, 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 ও ময়না। ইয়া আল্লাহ, আমার বউরে মারি দিলাম নি। ইয়া আল্লাহ। ময়না, ভাই, ভাই, কিতা করছস? কিতা করছস? জীবন ভাই, আয় না, তুমরা কি সবরে খবর দেও। আমি যাও, মানুষরে খবর দিলাম। যাও, যাও, খবর দেও। কিতা করছস? ধরি। ওসি সাব, আউক্কা, খুনিরে বান্ধিয়া রাখছি। ও আচ্ছা, আগুইরাম। কিতার মধ্যে আছিলাম। যা চাইছস আমার সব কিছু তোরে দিলাম। শেষ পর্যন্ত তুই আমার ফুড়ি গুতারে মারিলাইলে রে গিট্টু। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি আমার বাপর শাস্তি ওলা দিতা আছলায়নি? ও আল্লাহ, তুমি দিতা আছলায়নি ওলা বাপর শাস্তি? আমার ফুড়ির থাকি আমারে দিলায় কিনা কেনে? সারা জীবন লোভ করিয়া গেছি, আর ও লোভর ফল আজকে আমার ফুড়ি শেষ। ও তফুর আলী, তফুর আলী, তোমার সব তাফালিং শেষ, সব তাফালিং শেষ, ও তফুর আলী, সব তাফালিং শেষ। মরিলে কান্দিস না আমার দায় রে জাদুধর। মরিলে কান্দিস না আমার দায়। মরিলে কান্দিস না আমার দায় রে জাদুধর। মরিলে কান্দিস না আমার দায়। সূরা ইয়াসিন পাঠ করিও বসিয়া কাছায়। যাইবার কালে বাঁচি যেন শয়তানের